สวัสดีครับ ท่านผู้ฟังตี้ฮักและเคารพครับ สืบสานต๋ำนานเมืองเหนือวันนี้ครับ จะเป๋นค่าวหัวโขน แต่งแต้มก้อนใก้โดยท่านเจ้าพระครูสถาพรธรรมประโชติ วัดดอนชัยท่าลั่ว ตำบลสันปูเลย อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ครับ เฮาไปฟังกั๋นเลยนะครับ ท่านผู้ฟังเน่อ หัวโขนนะครับ จะเป๋นจาใดไปฟังกั๋นผ่อครับ ท่านผู้ฟังเน่อ วันตี้เชิดชูได้พระครูนั้น ก็ยังจ๋ำมั่น มานแสนดีใจ๋ พระครูกำแรกสุดยอดกว่าใผ จะไปตางใดเปิ้นนั้นยกย่อง ยศไม้หอมหวาน เนืองนั้นกึกก้อง หัวใจ๋ป้องโตยิ่งล้ำ จะเป๋นบุญญาเก่ามาจ้วยก๊ำ หรือกรรมเก่าสร้างมาตัน มาเถิงวันนี้กับสิ่งตี้ฝัน สิ่งตี้สำคัญนั้นมากึ๊ดได้ แต่เป๋นหัวโขนของคนโลกใต้ สวมใส่กั๋นไปหลายจั๊น ยศตี้เปิ้นเสริมเพิ่มเติมหื้อนั้น มันก็แค่หื้อแสดงบทบาทวางไว้ จัดได้แต่งแป๋ง บางบทรุนแรง แข่งขันต่อสู้ เพิ่มเติมศักดิ์ศรีความดีกอบกู้ หื้อฮู้ตั๋วเองรำปิด เกิดมาเป๋นคนดำเนินจีวิต บ่มีหยังหื้ออวดโชว์ ถ้าหลงลาภยศ เก่งกล้าอวดโต จิตใจ๋เลโล ก็หมดก้าได้ เปิ้นหื้อเป๋นหยังต้องกึ๊ดควรใคร่ อย่าได้หลงลืมขว้างละ จิตใจ๋ใฝ่ดี มากมีธรรมะ จักสมก้าได้เป๋นคน หื้อได้พินิจ ยามติดหัวโขน อย่าหลงกระโจน กึ๊ดล้นล้ำหน้า รับพัดดามสวย สำรวยเก่งกล้า สุขสมอุรายิ่งล้ำ เป๋นปารมีความดีมาก๊ำ หื้อจ๋ำใส่เกล้าเทิดทูน ความดีสร้างไว้ อย่าได้เสื่อมสูญ เพิ่มทวีคูณบุญเก่าตี้สร้าง อย่าทะนงตนเอายศมาอ้าง ผิดแผกแนวตางเป๋นพระ รับพัดใบสวยดีใจ๋ตวยนะ ใจ๋ปลาบปลื้มป้องโต เป๋นเกียรติประวัติมากมายอักโข พัดใหม่ได้โชว์ โก้บ่ใจ้น้อย โก้บ่ใจ้น้อย